手做手聽，講佢聽，主耶穌對你恁好。哈利路亞！自家有一隻專心，係啥个名？係啥个名？耶穌。哈利路亞！單儕，因為有上帝恁專心對你。阿們，阿們。阿們。呀，𠊎請託弟兄姊妹，哈利路亞。啊，𠊎唱一條，自家來讚美主之時，𠊎講弟兄姊妹聽。啊，因為這時自家讚美主，自家有，自家知，自家有个能力。阿們。啊，因為𠊎學這條歌呢，啊，𠊎講恁短个見證呀。𠊎學這條歌，無見𠊎恁閒學啊呢，學，𠊎講latihan呢，啊，今日唱呢，啊，這時候𠊎毋知𠊎个keponakan呢，跈來唱，padahal恁細2歲零，tapi盡強唱，tapi佢唱memang个音對佢講个毋對。Tapi𠊎就恁歡喜，因為曉mempengaruhi人家講个呢。啊，𠊎這時𠊎記得這个見證，𠊎記得有一隻阿姨客家个呢。啊，佢這時候佢緊个讚美主。讚美主，每朝晨䟘起來，佢最utamakan就係主。Jadi自家心臼吂信主之時，就經過這个讚美，佢送分上帝，佢心臼過後信主。呀，自家恁感謝，自家還記得這Paulus佮Silas个暗間之時，佢讚美主咩？呀，這暗間有同到，阿們。Jadi，弟兄姊妹，係有麼个生事，自家來主耶穌个面前裡，自家來講佢聽，呀，因為佢能夠个主，幫助自家呀。 阿們。 呀，來，自家攝自家个心，自家个思想，自家个來真正來讚美佢。哈利路亞，自家相信佢，佢毋識離開自家。到若个門前，聽到若个聲，佮𠊎講，入來𠊎心。 牽𠊎个手， 牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步就穩就到若个門前，聽到若个聲，佮𠊎講，入來𠊎心。到若个門前，聽到若个聲，佮𠊎講，入來𠊎心。 到若个門前， 到若个門前，聽到若个聲，佮𠊎講，入來𠊎心裡。 哈利路亞！感謝主耶穌上帝。感謝你，主耶穌，你就來牽𠊎兜儕个手。感謝你，主耶穌，你就牽𠊎兜這世人入若个來，你就請𠊎兜儕入去。感謝你，主耶穌，你毋識放忒𠊎兜儕，你永遠永遠有照顧𠊎兜儕。感謝若个恩愛，感謝若个牽帶。哈利路亞，哈利路亞。𠊎兜儕相信，今當晝𠊎兜儕來到若个面前，𠊎兜有驚有愁，你分𠊎兜儕隻安心。 阿門。 𠊎兜儕有痛苦，𠊎兜儕有問題，你有開路分𠊎兜儕。 阿門。 𠊎相信你全能个主，無有無可能對你主耶穌。一時𠊎兜一條心真真來到你个面前，求你幫助。𠊎相信你能夠幫助𠊎兜儕。 阿門。 𠊎个病痛腹肚𠊎毋曉好，𠊎相信𠊎求你上帝分𠊎兜神蹟。𠊎相信透過若个鞭傷，𠊎个病好忒，照若个話語走。感謝你主，今當晝在這位都好𠊎兜儕聽若个話語个，共下讚美你个。𠊎相信攏總得到若个膏抹，攏總得到若个福。各儕各儕在屋下也得到若个膏抹，各儕各儕在屋下也得到若个福氣。透過若个話語，分𠊎兜儕有隻力量好行這个社會，使到𠊎兜儕變得勝个人在社會裡底。感謝若个膏抹，感謝若个聰明智慧， 阿門。 感謝若个一切你做，𠊎兜儕好个，𠊎兜儕得若个福氣。膏抹攏總𠊎兜儕聽若个話語，膏抹𠊎若僕人傳若个話，使到𠊎个齊齊得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。呀，Shalom，大家好。𠊎相信大家得上帝个福，在讚美上帝之時，上帝有膏抹自家兜儕，在屋下也好，𠊎相信上帝但有到你兜儕个家中，人準備將福氣分你兜儕得。啊，儕自家一條心從頭聽到出尾，你大大得上帝个福氣。阿門。哈利路亞。今當晝𠊎就係講到，自家在社會裡歇到个人，係講自家依靠上帝个人，上帝準備將得勝个路分自家。自家在這社會世間裡歇到依靠上帝个人，一定自家得贏个路。阿門。哈利路亞。講到贏來講呢，對於贏來講，毋係自家有兜愛對戰咯，有兜愛對付咯。係个翻譯乜講自家愛perang咯，愛berjuang咯，愛對付，愛戰咯，係無呢？正有贏，有輸有贏，係無呢？有輸有贏來講，大家有敵人咯，有musuh咯，自家愛對付个咯。Musuh係麼个呢？Musuh就各樣各樣自家對付个，自家社會裡歇到，人个病痛你愛對付咯，人有若个dompet你愛對付咯，若个工作你愛對付咯，若个生理你愛對付咯，係無呢？各樣各樣自家愛對付个。𠊎相信自家依靠上帝，一切个問題，自家得勝个路，自家贏个人。阿門。哈利路亞。在社會裡係囉，無有人講無生事个，無有人無對戰个，每隻人都會對付各樣各樣个生事。但係依靠上帝个人，𠊎相信，在上帝个方面，無講輸个路。在上帝个方面，佢个路，佢準備正分自家依靠佢个人，都係踏踏得到贏个路。但係呢，因為依靠上帝个人，佢个上帝个話都講啊，上帝行在自家个面前，佮自家對一切个敵人，佢佮自家打仗，自家得贏。阿們。到上帝佮自家打仗，到上帝佮自家對付，𠊎講兄弟姊妹聽，自家踏踏贏了。係無呢？毋使驚，分所以自家社會裡歇到，雖然一切裡頭各樣各樣个生事，自家還愛對付，各樣各樣个痛苦，自家還愛對付。Tapi佢个ujung-ujung都係麼个？踏踏都得到贏啊！這贏个路線，上帝準備分每隻人都係前進个，無退个。退个人毋曉得到贏，前進个人踏踏得到贏。阿們。這就上帝準備正分人，贏个人毋會灰心，贏个人毋會貪婪貪个心。阿們。贏个人毋會投降，前進。贏个人佢踏踏前進對一切个情況，反正你恁難對付都好，佢前進。阿們。正曉得到贏。贏个人踏踏有隻精神，毋會渴火，毋會弱。係無呢？踏踏都係樣人，呀，係講渴个人更毋曉打戰，無精神个人更毋曉打戰，係無呢？渴个人、無精神个人、驚个人，毋使打戰，佢踏踏輸。Berarti贏个人佢踏有隻力，踏強个身體，敢死隊个。係自家印尼兵係講pantang mundur, maju terus，係無呢？佢前進，佢企，講个退步个生事，pantang企。自家一隻基督徒，一隻上帝个子女，就愛有樣人个力量，前進，企退步。阿們，哈利路亞。𠊎踏踏贏，你講啊，你講哦，做麼个愛點點講哦，踏踏贏呢？因為自家社會裡頭恁多自家愛對付个，係無呢？你就係講到自家落腦啊。哦，𠊎社會裡恁多生事對付，𠊎踏踏得到贏。知道自家有生事來，自家毋會恁猛退步。知道有麼个問題來，自家毋會驚。有麼个問題來，自家毋會猛灰心。自家記得這頭先講，哦，自家贏个人，自家得勝个人，得勝个人，在上帝个方面，自家依靠上帝，自家得勝。到這落腦來講，有麼个生事，自家噴了，毋會驚了。阿們，哈利路亞。生事可以來，各樣各樣个對付可以恁空自家來開，係無呢？生事一切可以猛解決，tapi最尾个路線就係自家得勝。阿們，哈利路亞。因為麼个呢？上帝都講了个約翰福音5第4章都樣講，攏總從上帝裡出世个人都打輸了世界。世界有麼个？世界都係打成問題，打成生事。天上帝出世个人，意思麼个？相信上帝个人，就係上帝裡出世个人了。相信主耶穌係个救主，就係上帝裡出世个人。上帝裡出世个人，都係打輸世界。打輸世界係麼个？世界有麼个生事？各樣各樣个生事，自家打贏，自家毋會輸忒。阿們。透過自家个信心，在耶穌基督自家得贏。在自家這生活中，自家行動个相信，各儕各儕有各儕个痛苦，各儕各儕有各儕个問題，各儕各儕个工作有生事，各儕各儕个家庭有生事，各儕各儕个生理也有各儕各儕个生事。係無呢？該都係自家愛對付，自家愛對戰个，都係像這个聖經都講，一隻大衛，佢也有恁多生事，呀，有時佢過一个生事啊，在聖經都講，這大衛啊，一个地方過一个地方，佢走去囥一个窩啦哈，山窩，囥一个山窩哈。但係呢，因為佢分一隻王安到掃羅來追，4天追佢，但係佢追佢呢，因為佢愛殺佢。佢就走，走有時走到尾，走到在一个地方安到一隻王亞基。走到該佢得到該信用這个亞基啊，這王啊，都分佢一个地方，一个首都分佢个歇安到西拉个地方。佢相信佢，佢大衛就佮佢个兵馬分佢隻地方个歇。因為佢走這个以色列个王，安到掃羅愛追佢來殺佢，佢走，佢走閃佢。呀，這係問題無啊？這係問題kan？啊，佢就走了該一个地方，該這Akis這王相信緊分佢隻首都去歇，佮佢个腳趾，佮佢个兵馬去歇。歇來講，意思愛對戰來講，有時來講，對戰都係對落分佢國家个人，个以色列人。對戰落分佢以色列人來講，這Akis這班人啊，這班王啊，這非利士這班王啊，佢个兵馬佢講，哇，這大衛都穩殺个人啊，這佢自家來殺對戰對佢个人啊，這相信得過無？毋係該下佢翻倒頭，幫轉佢个人來對自家，自家踢踢佢講。結果佢這班人堅決定，毋會去跈這對戰。你轉這个西格拉个地，你毋使跈，因為佢兜兵馬商量到，毋係該下這大衛佮佢个腳趾兵馬，翻倒頭，倒對這班佮佢个以色列人，因為佢以色列人啊，係無呢？啊，這班非利士人就驚佢樣人，這班兵馬。結果佢安排佢轉這西格拉，都有一个大問題。係个問題呢，這个麼个發展啊，轉到這个西格拉啊，這大衛个兵馬啊，有个新个問題。麼个新个問題呢？在1撒母耳記30第4章樣講，第3章樣講到，在當一時這个大衛佮佢个兵馬到佢个首都个地，所以西格拉，佢看佢个捕頭，佢个屋攏總定燒燒。定麼个？定燒燒。番婆子女大細攏總定打閒忒，分這班兵馬打閒手、爛手，東西麼个東西家產搶手，分佢帶閒走。番婆子女麼个帶手走。但係呢，因為當時佢佮佢這大衛佮佢兵馬去對戰，佮這Akis對戰來講啊，佢番婆子女放个本本首都个歇，佢家己去對戰。啊，到這這班壞去，麼个翻倒頭啊，叫你轉哦，轉慢啲一下看到佢个首都定燒燒，番婆子女定帶走啊。然後第4章來講啊，這1撒母耳記30第4章來講啊，然後大噭了這个大衛，佢个聖經講噭到無力量好噭。你問若隔壁，你這下對若个問題係噭到無力好噭無？大衛佮佢个兵馬都係噭到無力好噭了。𠊎相信自家人啊，在社會裡歇到也係噭到無力好噭，係無呢？𠊎係聽人講，係想到無路行啊，無辦法了，無路好走了。有兜𠊎聽到𠊎毋會奇怪，佢講生還人都會減縮，要強對這个問題。但係呢，因為佢識試過恁樣个情況，恁苦个情況，哦，𠊎毋會heran人家，但會自殺佢講。但係呢，佢試到了，哈，這个大衛就係噭到無力量好噭，夠痛苦嗎？試著試問若隔壁，啊，到屋下个，有佮若屋下人吵人，你問佢，你識定到樣噭到無力無痛苦了？呀，啊，𠊎相信識，看你兜儕面都識了，呀，看你兜儕个面貌都係識噭到無力好噭，噭到無目汁還有𠊎看到呀。感謝主，好彩吂有噭到出目血哦，還目汁毋怕呀。感謝主，自家上帝允許，分自家噭到無目汁。但係呢，𠊎愛講兄弟姊妹聽，到你噭到無力好噭，噭到無目汁好噭，berarti上帝牽帶你上加一𥍉。阿門。上加一𥍉，日後人家會定到樣个生死，你又了解佢，你又安慰佢，哦，這𠊎定過了，𠊎往擺噭到爭得出目血，你還出目汁。你又牽帶佢，分佢力量。阿門。哈利路亞。啊，這个感謝主啊，𠊎有樣人个情況啊，哈。阿門。哈利路亞。啊，噭到無力好噭了，佢講接下這第5節啊，1撒母耳記30第5啊。這个番婆也分佢打閒忒，攏總這腳趾个番婆也分佢打閒忒，子女大細也分佢打閒忒，佢講啊，這30第6章樣講啊，這个大衛啊，sangat terjepit。係佢翻譯本𠊎講terjepit夾到，兄弟姊妹識分門夾到啊？夠痛苦無？夠出目汁無？分門夾到，哇！有兜噭夾到必忒還有啊！啊，大衛在同樣个情況，但係佢會同樣个情況夾到呢，因為佢个兵馬个腳趾啊，監佢坐啊，你負責人這个番婆子女定做去打閒手，敢佢坐這麼人愛㧒佢石牯啊，攏總啊。往擺之時在以色列㧒石牯，㧒到死啊，敢佢坐啊。Sama這个草草充滿落大衛个身項。你儕，你敢你坐樵，你負責任樵。這裡大衛啊，迫到了，迫煞了，得就逼了，迫煞了，無路行了。夾到分門夾到啊，𠊎毋係講夾到恁無通，迫煞到，迫到了。大衛都迫到了，兄弟姊妹識經過迫到个情況嗎？毋知會若生活迫到了，若个工作迫到了，若个家庭个方面兩公婆迫到了，會離開了迫到。會哈？自家个細貨吂聽到迫到了，會落大棍去落去了。阿門。哈利路亞，自然來啊，莫大棍哦，天條好了啊，莫迫到恁凶啊。毋知會自家迫到去到會拿索吊頸了，係有樣情況啊，時常有。阿門。你迫到吊頸，毋係講有鐳人都還會迫到吊頸啊，頭路好好都還會迫到吊頸啊。因為佢个問題毋係對於鐳个方面了，佢家有單儕个問題了，這就係自家對戰个。頭先𠊎開頭講，依靠上帝个人，佢个路線都係得勝个路，佢个路線就係贏个路。雖然有問題迫到，雖然有生死迫到，各樣各樣迫煞，tapi係自家依靠上帝，自家一定得勝。哈利路亞！拍手分主耶穌。呀，自家个生活中，就正毋然，佮了大衛𠊎講个，佢例子哈，就正毋然，毋知自家病痛也會迫到了，無辦法了，禱告又好，去醫生又好，tapi𠊎講兄弟姊妹聽，耐心，阿門。上帝有上帝个時間，雖然一切會迫自家，自家个經濟會迫自家，自家个工作會迫煞，家庭都會迫煞，本本耐心。人迫煞之時，時常會怪怨人，像這大衛个兵馬，迫煞自家翻到定定tahan忒，sama這个錯處，sama想就分大衛，佢就係賴到大衛了，就係因為你了，gara-gara你了，哈哈。自家人係仰般啊，biasa。一下有麼个生死迫煞迫到，係你害𠊎，係你gara-gara你，係你帶𠊎樣，係你講𠊎聽樣，係你害𠊎樣，時常會賴人，係無呢？係啊，但係自家照這來看，大衛都毋會賴人。佢兜可以賴佢，tapi佢毋會賴人，這都係自家愛學一个樣看，這大衛个樣看。自家仰般人啊，就自家對這迫到个情況來講啊，第一來講啊，自家就毋好賴人啊。毋使賴賴儕，毋使講賴你係你，毋使講賴係你害𠊎仰般，你講𠊎聽仰般，無使𠊎無仰做，毋使要賴。阿門。因為呢，因為自家越賴人越salah，越錯啊哈。自家愛放定來，毋好賴人放定來，來上帝个面前，心肝放安心來，來上帝个面前，求佢，謝佢，放安心來禱告，尋上帝開路，分自家聰明智慧，自家定心，自家正曉得到上帝个路線。你迫到來講，你个賴人，你賴人，搣這个路線越弄高，阿門。越壞个路線，阿門。公婆兩公婆誒，兩公婆biasa會相賴吼，係啊？番婆賴老公，老公賴老婆，一套也都仰毋使講，阿門。阿門。啊，你無，𠊎講滿背。哈利路亞。攏總啊，阮啊，你都有這樣勢，係啊？時常會賴人，從今日開始毋使要賴人，生啊要到凶个，哦，你識這牧師講个聽仰般，夠凶啊！還有樣較凶个，啊，這上帝，哈哈，賴到上帝个去了。但係會賴到上帝，從第一隻人都賴到上帝去了。Apalagi你，𠊎，阿門。係無呢？記得啦，往擺亞當之時啊，佢講啊，上帝問佢啊，佢講：「請你上帝放隻妹在𠊎面，𠊎个身邊裡，佢喊𠊎食這个。」上往擺都賴人了，apalagi你哈？阿門。毋使講𠊎知，𠊎看你兜个面貌𠊎都知，時常會賴人。阿門。講，自家單儕講，愛悔改。哈利路亞！自家看啊，這个大衛啊，逼到底死啊，佢兜愛搭佢石牯啊，sama這个錯處啊，sama凶手落大衛个身項个去。Sama愛搭佢賴佢了，切你了，gara-gara你了，係無你都毋會呢，𠊎个飯煲定毋會定去tahan忒，毋會分佢著忒。阿門。𠊎个家產屋毋會定燒忒，gara-gara你湊𠊎帶𠊎兜去對戰，這下定燒忒。但係大衛个樣看自家學到，一滴佢無賴人，佢來上帝个面前。阿門。第二，佢來上帝个面前，搣穩佢个信心對上帝，搣堅強，越堅強佢个信心。所以自家有麼个生事夾到，有个問題逼到，信心毋好弱。阿門。信心愛堅強。哈利路亞！頭先第一記得毋好該賴人。第二个講自家个信心愛堅強，愛來到上帝，愛全信上帝，全依靠上帝。阿門。哈利路亞！講一个別的，哦，恁樣个事。係無呢？今晡日係講還未該時辰賴人愛悔改了啊！所以這大衛逼塞之時，這个一撒母耳記31第6章之時，這个最尾个講，佢講，攏總佢个人民，佢个心都係恁痛了，痛恁不離下的，佢講，攏總佢个子女，佢个倈倈妹妹，定著去tahan忒。大衛就係搣強佢个信心對佢个上帝。今晡日自家有話个問題都好，有夾到了，定門夾到都好。若个麼个若經濟了，分門夾到了好。若个兩公婆个生死毋和合了，分門夾到也好。𠊎愛講兄弟姊妹聽，毋好弱點，毋好退步。來上帝个面前，堅強若个信心，相信上帝能夠恢復轉若个家庭，相信上帝能夠恢復轉若个經濟，相信上帝能夠恢復轉若个工作。哈利路亞！但係呢，自家依靠上帝，自家全能个上帝，自家有全能个上帝。有段聖經講，佢个單生子都還分你死在十字架，apalagi攏總這世間裡个生死，阿門。佢个命啊，也佢分自家。Apalagi這兜自家逼塞个生死，自家來求佢，自家來依靠佢，佢無祝福自家，一定佢祝福自家，阿門。哈利路亞！就係單想你兜儕有樣个耐心無？有樣个信心無？有樣全依靠佢無？因為自家人生下，佢需要佢个還能，依靠佢个單儕个能力，依靠佢个單儕个本事，依靠佢个單儕个一種，一開水，佢只有佢還能，都攏總依靠到無辦法了。最尾biasanya，尋麼儕？該尋毋到，尋尋毋到，sama尋光轉，無該無辦法，最尾甘主耶穌坐。哈利路亞！阿門！哈利路亞！恁多樣人，阿門！因為恁多，𠊎乜樣人無擺，該毋對，這毋對，佢兜講信主恁好，𠊎乜甘主耶穌坐，係好，阿門，係好。目的若个真子係好kan，今晡今當晝𠊎曉講你兜知kan，係好無呢？啊，這出去啊，真子在主耶穌个方面，就係恁好，因為𠊎經過，𠊎正曉講你兜聽，恁好，阿門。頭先有唱主耶穌恁好个歌啊。啊，來主耶穌kan，真真好kan。啊，記得兄弟姊妹，有麼个生死夾到逼塞，來主耶穌个面前，佢能夠解出若个路，若个一切夾到个，阿門。一切逼塞个，佢能夠祝福你。哈利路亞！啊，第三个講，仰般人自家曉贏對於這夾到逼塞个路線啊。第三个講，麼个生死發生都好，麼个生死，麼个情況自家對付都好，tetap愛順服上帝个命令，順服上帝个話語。阿門。自家愛順服一隻忠心對佢个話，順服聽講佢个話，照佢个話去行。但係照佢个話，自家聽這个大衛學个講，所以這一撒母耳記第30第8節來講，然後大衛問上帝，應該𠊎愛去對該班人無？佢問佢，上帝講，佢應該𠊎去對佢無？𠊎曉對得著佢兜無？這大衛問上帝，禱告囉，佢問上帝囉。上帝回答佢，這个話講佢聽，對。今晡日若麼个生死逼你，對，對佢，戰佢，阿們。靠佢，毋好弱，毋好渴，毋好投降，對佢，阿們。像這大衛樣个上帝喊佢對佢，啊，結果來講，第10節來講，大衛就對，對該400隻人个兵馬對，200隻人渴火个都無對，這片石溝背裡等，該400隻人佮大衛做下對，對到然後來講，大衛對到該班，對到該班來講，這个1撒母耳記30 18節來講，大衛放忒一切這分亞瑪力人搶去个東西，攏總這个家產分這班敵人搶去个，這个番婆子女妹倈大細，攏總佢撿抽轉來。阿們，拍手分上帝。因為做麼个呢？上帝大衛依靠上帝，佢順服上帝个話語，上帝對佢對，佢乜去對，然後分佢對到，對到來講佢放手這陣tahan个人，番婆子女、anak、細伙、大細、倈倈倈妹妹，攏總佢搶去个家產，攏總分佢帶手轉去。結果佢个班人馬正知大衛有恁樣个上帝，能个上帝牽帶佢，正毋會壓佢結果。阿們，哈利路亞！𠊎愛講兄弟姊妹聽，自家今晡日聽了這个話語，自家愛有隻信心，愛有隻相信个信心，愛有強个信心，強个信心，自家能夠贏對於一切這社會這自家行个生死，自家能夠得勝，對於一切个病痛，自家能夠得勝，對於一切若个工作，自家能夠得勝，對於一切个勝利。阿們。哈利路亞！自家能夠得勝，對於一切若个病痛，因為耶穌打了贏了。耶穌已經做了个得勝分自家得了。阿們。啊，也有透過這來講，自家聽耶穌分自家得勝个路來講，自家个企穩來，自家个信心企穩來，毋好搖動，自家个虔誠个，佮上帝共下，無有浪費个，贏个路，一定自家得到。阿們。哈利路亞！當然自家个生死吂解決，自家个問題吂解決，但係𠊎講兄弟姊妹聽，毋好去看這樣个情況，這自家个目力毋好單單淨這个問題係，這个目力毋好點點淨這个各樣各樣个痛苦个係，自家个目力全淨上帝个係。𠊎講兄弟姊妹聽，自家个上帝過大，過自家一切个問題。阿們。Makanya自家个目力愛全淨主耶穌个囉。哈利路亞！生死可以到，一切个對付可以吂解決，各樣各樣个危難可以來到自家面前，但係自家个信心愛相信，自家毋係單儕行在社會裡底，自家有上帝佮自家同在。最重要呢，自家愛忠心，自家愛順服，自家愛依靠上帝。阿們。拍手分主耶穌，記得記得，自家全依靠上帝，自家得勝个路。哈利路亞！哈利路亞！𠊎請這高琴高鼓个上來，𠊎相信透過今當晝个話語，自家能夠得到這个平安，自家能夠得到上帝个安心，因為上帝有佮自家同在。阿們。最重要愛記得，第一都係毋好怪怨人。阿們。毋需要怪怨人，有麼个生死，搣強自家个信心來，來到上帝个面前，信心放穩來，相信上帝愛堅強。阿們。哈利路亞！自家一切个情況對付个，自家愛順服上帝个話語。哈利路亞！哈利路亞！跈主耶穌个路來。對，主耶穌，𠊎兜真真愛你。因為世間裡歇到無主、無上帝、無意思。你天下希望你，主耶穌。因為若个話語有在𠊎心中裡。話語就係𠊎兜个光明。𠊎兜儕需要若个光來牽帶𠊎兜。𠊎兜一定愛跈主耶穌个路，跈主耶穌个路就係得勝个路。生死問題可以來到𠊎兜个面前，痛苦可以來到𠊎兜个面前，生理可以發生，工作可以發生，家庭可以發生，但係𠊎兜一時無改變人，𠊎兜勉強𠊎个信心，𠊎兜順若个話語行，𠊎兜順服若个命令，𠊎兜相信主耶穌能夠帶𠊎兜去若个得勝个路。哦，主今當中所聽若个話語个，在攏總在屋下了聽若个話語个，佢來求你，上帝分佢力量，佢來求你，上帝，有麼个問題佢來求你，上帝，上帝分佢得贏个路，上帝分佢得勝个路，上帝祝福佢，上帝分佢安心，上帝分佢強个力量。一切𠊎兜會跈若个路，主耶穌。因為若路都係得勝个路，問題可以就在𠊎兜个生活中，但係𠊎兜順服若个話，𠊎兜得勝个人。感謝若个話語，感謝若个膏抹，感謝上帝有祝福攏總𠊎兜各儕各儕屋下个。感謝你，主耶穌，有个發病个，上帝醫治佢，祝福佢身體健康。有問題，上帝開路分佢；有無辦法个，上帝分佢聰明智慧，來行結果佢有路，得勝个路。感謝你，主耶穌，這个客家聚會都係到這為止，加一到𠊎兜愛轉，𠊎兜也有帶𠊎兜个奉獻，主耶穌親像𠊎兜个奉獻，做主个工作在這裡。𠊎相信，𠊎兜轉上帝牽帶𠊎兜儕，𠊎兜在屋下，𠊎兜結束這个聚會，上帝也有祝福𠊎兜儕。哦，兄弟姊妹，自家來擎䟘手來，自家來接這天父个平安快樂个福，充滿落自家个心中。主耶穌个愛恁大對自家，佢做出一个愛，證明分自家看，佢死佢復活，使到自家得到永久个生命。聖靈又降下來，佮自家同在，又幫助自家，又幫自家，又牽帶自家，從這下到永久永久，佢牽帶自家，自家得到得勝个路，確定个路，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。呀，上帝祝福大自家，記得兄弟姊妹們，後生人个6點半有這後生人个聚會，6點半，韶早本本兩輪聚會，9點佮6點，記得記得。呀，可以，老人家細伙乜還本本，屋下等等這个online來啊。上帝祝福大自家，哈利路亞。我信靠你，耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我，因你愛我，你救我脫離罪惡捆綁，以此獻上，替我還清罪債，永無止境的愛，追隨我一生，我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體